키보드 볼륨을 조절합니다. 좌측 하단에 기본값은 64로 세팅되어 있으며 0단계부터 127단계로 조절할 수 있습니다. 솔로 파트의 볼륨을 조절합니다. 기본값은 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다. 마이너스 1으로 설정된 파트의 볼륨을 조절합니다. 기본값은 64로 되어 있으며 0부터 127단계까지 조절할 수 있습니다. 멜로디 파트의 볼륨을 조절합니다. 멜로디 파트도 기본값은 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다. 배경음악 파트의 볼륨을 조절합니다. 기본값은 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다. 배경이 켜졌죠? 베이스 파트의 볼륨을 조절할 수 있습니다. 기본값은 64이며 0단계부터 127단계까지 조절할 수 있습니다. 베이스 드럼 파트의 볼륨을 조절합니다. 기본값은 역시 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다. 스네어 드럼 파트의 볼륨을 조절할 수 있습니다. 역시 기본값은 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다. 드럼 파트의 볼륨을 조절합니다. 기본값은 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다. 드럼 소리가 커졌죠? 드럼 소리가 없죠? 이펙터 볼륨을 조절합니다. 기본값은 64로 되어 있으며 0단계부터 127단계까지 조절할 수 있습니다.
코러스 볼륨을 조절합니다. 기본 값은 64로 되어 있으며, 랩 파트의 볼륨을 조절합니다. 마스터 볼륨을 조절합니다.